আসসালামু আলাইকুম। অনেক সময় দেখা যায় আমরা 2 GB, 1 GB MB পাই সারাদিনে, আর 2-3 ঘন্টা একটা ফেসবুকো অথবা ইউটিউবো ভিডিও দেখার বাদে আমরার এমবি শেষ অই যায়। তো আজকের ভিডিওত আমি আপনাইনতরে সিম্পলভাবে সহজ ভাষায় দুইটা ট্রিক্স দেখাইমু, যেই ট্রিক্সগুলা যদি আপনারা অ্যাপ্লাই করেন, তাহলে আপনারার ফেসবুক অথবা ইউটিউব যত দেখউক্কা, সারাদিনে 1.5 জিবি এমবি সারাদিন ভিডিও দেখিয়া চালাইতে পারতা নায়। তো এই টিপসগুলা কিতা কিতা দেখার লাগিয়া ভিডিওটা লাস্ট পর্যন্ত দেখার অনুরোধ রইল। আর ইখানো কিছু বিষয়র ধ্যান রাখতে লাগবো। তো কিতা কিতা ধ্যান রাখতে লাগবো, আমি আপনারারে মোবাইল স্ক্রিনো গিয়া একবারে সহজভাবে বুঝাইবার চেষ্টা করিয়ার। তো পেজো অথবা চ্যানেলো যদি ভিডিওটা দেখিয়া থাকইন, তাহলে লাইক কমেন্ট করিয়া দিবা। আর চলউক্কা আমরা মোবাইল স্ক্রিনো গিয়া বিস্তারিত জিনিসটা বুঝি। তো ইতিমধ্যে দেখতে পাররা আপনারা ইখানো আমার mobile screen show করের। তো first of all আমি যে জিনিসটা দেখাই, মানে ইউটিউবর আগে দেখাইলাই কিরকম আপনারা ইউটিউবর সেটিং করলে আপনার ভিডিওর এমবি কম কাটিব। তো first of all যে কাজটা করবা, আপনারা ইউটিউবো আইযিবা। ইউটিউবো আওয়ার পরে যে কোনো একটা ভিডিও প্লে করবা। আমি লং ভিডিও দেখাইরাম, যেমন অউ ভিডিওটা আপনারা প্লে করবা, যেছা একটা ভিডিও প্লে করবা। প্লে করার বাদে যদি চাও অ্যাডভার্টাইজ আয়, অ্যাডভার্টাইজটা কাটি দিবা। অ্যাডভার্টাইজ কাটার পরে আপনারা ভিডিওর সেটিংস আইকনো ক্লিক করবা। সেটিংসো ক্লিক করার পরে ইখানো দেখউক্কা কোয়ালিটি লেখা আছে, কোয়ালিটিত ক্লিক করবা। আপনারা ইখানো দেখতে পারবা অটো রিকমেন্ডেড, ইখান থাকি আপনারা নিচে ক্লিক করবা অ্যাডভান্স সেটিংসো। অ্যাডভান্সো আওয়ার পরে আপনারা ইখানো দেখতে পারবা অনেকগুলা অপশন আছে, 1080p, 720p, এরপর 480p। আপনারা সবচেয়ে নিচে যেটা থাকবো 144p, ওটাত আপনারা টাচ করবা, ওটাত আপনারা টাচ করবা। তাহলে আপনার এখন থাকিয়া ইউটিউবর ভিডিওর এমবি কম কাটিব। আরেকটা সেটিংস আপনারা করতে পারবা, আপনারা আপনারার অ্যাকাউন্টো ক্লিক করবা। এরপর আপনারা ইখান থাকি সেটিংসো আইবা। সেটিংসো আওয়ার পরে আপনারা ইখানো একটা অপশন দেখতে পারবা data saving, just ওটাখানো একবার টাচ করবা। এরপর আপনারা দেখতে পারবা data saving mode, এই জিনিসটারে আপনারা জাস্ট অন করি দিবা। অন করলে আপনার এখন থাকিয়া ইউটিউবো এমবি কম কাটবো। তো এখন আমি আপনারারে দেখাইমু ফেসবুকো আপনারা কিরকম এমবি কম কাটবো, কিলা সেটিংস করবা। তো এর কারণে আপনারা ফেসবুকো আইযিবা। ফেসবুকো আওয়ার পরে থ্রি লাইনো ক্লিক করবা, এরপর সেটিংসো ক্লিক করবা। সেটিংসো আপনারা আওয়ার পরে ইখানো নিচে দেখতে পারবা মিডিয়া একটা অপশন আছে, ওটাত ক্লিক করবা। এরপর ইখানো দেখউক্কা আপনারা একটা অপশন আছে ডাটা সেভার, জাস্ট ওটারে অন করবা আপনারা যদি অফ থাকে। আমার অলরেডি অন আছে, অন থাকতে দিলাম। এরপর আপনারা আরেকটা সেটিংস করবা, একটু নিচে আইলে আপনারা দেখতে পারবা never auto play videos, এই জিনিসটা আপনারা টিক দিয়া রাখবা, তাহলে আপনার ফেসবুকো এখন থাকিয়া এমবি কম কাটিব। তো আশা করমু ভিডিওটা ভালা লাগবো। এই দুইটা সেটিংস করলে, আমি পার্সোনালি নিজে ইউজ করি, আপনারা দেখতে পাররা, এই দুইটা সেটিংস করলে আপনার ফেসবুক বা ইউটিউবর এমবি খুব কম কাটিব আর আপনার এমবিয়ে বেশি লাস্টিং করবো। তো আশা করমু ভিডিওটা ভালা লাগছে। যদি ভালা লাগে তাহলে like, comment, share, follow করবা।